నమస్తే దోస్తులు. మన పౌల్ట్రీ ఫామ్లో రెండవ రోజు పిల్లలు వచ్చిన రెండవ రోజు ఏం చేస్తారు, ఎట్లాంటి మేనేజ్మెంట్ చేస్తారు, ఎట్లాంటి వర్కులు చేస్తారు, అసలు పిల్లలకి ఏమి ఇస్తారు అనేది నేను వీడియోలో చెప్తానండి. ఏం లేదండి, మనము ముందుగానైతే బ్రూడింగ్ గురించే మాట్లాడుకుందామండి. బ్రూడింగ్ అయితే చెప్పినాను కదా, ఫస్ట్ వీడియోలో చెప్పినట్టుగానే 1 రోజు నుంచి 4 రోజులు 5 రోజులు కూడా పెట్టచ్చు. 4 రోజులు అయితే కంపల్సరీ అండి బ్రూడింగ్ ఎంత మంచిగా మెయింటైన్ చేస్తే అంత మంచిగా పిల్లలు స్ట్రెస్ లేకుండా యాక్టివ్గా పెరుగుతాయి, యాక్టివ్గా ఉండగలుగుతాయి. లేదంటే ఈ మోటాలిటీ అయ్యే ఛాన్స్ చాలా ఎక్కువ ఉంటుంది. దాంతోపాటుగా మనకు పిల్లల గ్రోత్ కూడా అంత తక్కువనే అవుతుందండి. సో బ్రూడింగ్ అయితే కంపల్సరీ అండి. ఎవరు అడిగినా ఎక్కడైనా సరే బ్రూడింగ్ అయితే ఖచ్చితంగా మెయింటైన్ చేయాలండి. అది బొగ్గుల బ్రూడింగా లేకపోతే కట్టెలతోని బ్రూడింగ్ అనేది అది వాళ్ళకు అవైలబిలిటీ ఉన్న దాన్ని బట్టి బ్రూడింగ్ అయితే కంపల్సరీ మెయింటైన్ చేయాలండి. అండ్ సెకండ్ రోజు నాడైతే మనము ఫస్ట్ డే నాడు పిల్లలు వచ్చే ముందు అయితే కింద పేపర్ వేసుకుంటాం కదండి బ్రూడింగ్లో. సెకండ్ రోజు మాత్రం బ్రూడింగ్ అది ఒక వేసుకున్న 24 hours వరకు ఆ పేపర్ అట్నే ఉంచామండి. ఎందుకంటే మనకు అది వాటికి స్మూత్ ఉంటుంది కదండి, వచ్చినప్పుడు వాటి కాళ్ళు ఇదంతా స్మూత్గా ఉంటుంది కాబట్టి మనం కింద పేపర్ వేస్తాం. ఆ పేపరు దానికి ఒకదానికని కాదు కానీ మన ఫీడ్ కూడా పేపర్ మీద అక్కడక్కడ వేస్తే అవి ఈజీగా తీసుకొని ఉంటుందని అట్లా ఒక 24 hours పేపర్ అయితే ఉంచుతామండి. దాని తర్వాత పేపర్ తీసేసి నార్మల్ ఈ పొట్టు మీదనే తిరిగేటట్టుగా చేస్తాము. ఇప్పుడు కనిపిస్తున్నాయి ఈ రింగులు ఉన్నాయి కదండి, ఒక 2 రోజుల వరకు ఇట్లా ఉంచుతాం. డే 3 నాడైతే మేము స్ట్రైట్గా కొట్టేస్తామండి. పిల్లర్ నుంచి పిల్లర్కి స్ట్రైట్గా చేసేస్తాం అట్లా. ఎందుకంటే కొంచెం పిల్లలు పెరుగుతున్న కొద్దీ టైట్ అయ్యే ఛాన్స్ ఎక్కువ ఉంటుంది కాబట్టి కొంచెం ఫ్రీగానేకి స్ట్రైట్గా కొట్టేస్తాం. సో అదైతే డే 3లో మేనేజ్మెంట్, డే 3లో చేసే వర్క్ అండి. ఇంకో విషయం ఏంటంటే మనం సెకండ్ డే రోజు ఏ మెడిసిన్ వాడతాం. సెకండ్ డే రోజు అయితే ఫస్ట్ వీడియోలో చెప్పినట్టుగానే డే 1 నుంచి డే 4 వరకు అయితే మేము ఒకటే మెడిసిన్ వాడతామండి. పొద్దున్న అయితే వెండాక్స్, సాయంత్రం టైంలో అయితే ఈజీ గ్రో అండి. దాంతోపాటు వాటర్ ఇక చూస్తున్నారు కదండి, ఈజీ గ్రో ఇదైతే సాయంత్రం టైంలో మేము పోస్తాము. పొద్దున టైంలో అయితే వెండాక్స్ అండి. వెండాక్స్ ఒక ప్యాకెట్ అయితే అయిపోయింది. మేము ఒక డ్రమ్ము 200 లీటర్ ఒక డ్రమ్ముకి మేము ఒక సగం ప్యాకెట్ వేస్తామండి. అంటే పావు కేజీ ప్యాకెట్లో సగం అంటే 125 grams వాడతామండి ఒక పూట. దాంతోపాటు యాసిడ్ గోళీ జస్ట్ వాటర్ క్లీనింగ్ కోసమే అండి. అండ్ ఇంకోటి మెయిన్గా తెలుసుకోవాల్సిన విషయం ఏంటంటే, అక్కడ చూస్తున్నారు కదండి కవర్లు అక్కడక్కడ కొంచెం కొంచెం లేపి పెట్టాను. మనకు చాలామంది రైతులకు ఉన్న డౌటు, అసలు ఎప్పుడు కవర్లు లేపాలి, అసలు ఎందుకు లేపాలి, ఎట్లా లేపాలి, ఎట్లాంటి కండిషన్లో లేపాలి అనేది కరెక్ట్గా మ్యాక్సిమం అయితే తెలియకుండొచ్చు, అర్థం కాదండి. అంటే కన్ఫ్యూజన్లోనే ఉంటారు ఎప్పుడు లేపాలి. ఇప్పుడు మనం సడన్గా లేపి పెడతా ఉంటాము, సరే సూపర్వైజర్ వచ్చారు కవర్లు ఎందుకు లేపారు అట్లా ఇట్లా అంటుంటాడు. అది కరెక్ట్ ఎట్లాంటి కండిషన్లో లేపాలనేది కొంచెం అయోమయంగానే ఉంటుంది. అది నేను చెప్తాను. మనకు బయట వెదర్ కాస్త ఎండ కొట్టే విధంగా, ఎండ ఉబ్బరపోతా అయినా కానీ కాస్త లైట్ టెంపరేచరు ఎక్కువనే ఉన్నప్పుడు, ఎండ కొడుతున్నప్పుడు మాత్రం కొంచెం కవర్లు అయితే కొంచెం హైట్లో లేపి పెట్టుకోవాలండి. ఒక 2-3 feet హైట్ అయితే లేపి పెట్టుకోవాలి. ఎందుకంటే కొంచెం గాలి వెళ్ళిపోనీకి, దాంట్లోకి వచ్చిన స్మెల్, దీంట్లో ఉన్న స్మెల్ కూడా కొంచెం బయటికి వెళ్ళిపోనీకి కవర్లు అయితే కొంచెం లేపి పెట్టాలి. బయట వర్షం పడేటట్టు లేకపోతే బాగా చల్లగా వెదర్ ఉన్నప్పుడు అయితే కొంచెం మరీ అంత హైట్ కాకుండా కొంచెం 1 feet మందం లేపించి వెళ్ళండి, కొంచెం లైట్గా గాలి వెళ్ళిపోనీకి. ఇక బాగా ఎండ కొడుతుంది, లోపల కోడి పిల్లలు ఇట్లా ఇక్కడ చూస్తున్నారు కదండి మనకు వీడియోలో, అక్కడ నోరు తెరుచుకొని ఉన్నాయి చూడండి, అంటే కొంచెం టెంపరేచర్ ఎక్కువ ఉందని అర్థం. సో ఇట్లాంటప్పుడు మనం కవర్లు మొత్తం, పైన కవర్లు అయితే మొత్తం లేపేసుకోవాలండి. కింది కవర్లు అంటే డైరెక్ట్ అది ఆ గాలి వచ్చి వీటికి తాకకుండా కొంచెం కింది కవర్లు ఇంకొంచెం హైట్ దించుకోవాలి, తక్కువ హైట్ చేసుకోవాలి. అట్లా మనం లోపల ఉన్న పిల్లలు ఫ్రీగా పడుకుంటున్నాయా లేకపోతే గుంపులుగా ఉన్న వాటి కండిషన్ బట్టి మనం కవర్ లేపుకోవడం దించుకోవడం అనేది ఉంటుందండి. సో ఇదండి మన సెకండ్ డే రోజు అయితే మేనేజ్మెంట్. ఖచ్చితంగా ఈ వీడియో అయితే అందరికీ, మన పౌల్ట్రీ ఫార్మర్స్కి అయినా లేకపోతే ఇతరులకైనా అందరికీ షేర్ చేయండి. ఎందుకంటే మన పౌల్ట్రీ ఫామ్లో ఏం జరుగుతుంది, ఎట్లా ఉంటుంది అనేది ఖచ్చితంగా మీకు నేను తెలియజేస్తాను ప్రతిరోజు ప్రతి వీడియోలో. సో అందరికైతే షేర్ చేయండి.